އަޅުގަނޑުމެން އަދިވެސް ދެކެނީ އިސްލާމް ދީނަކީ އަޅުގަނޑުމެންގެ ހިތްތަކާ މާތްރަސްކަލާނގެއާ ދެމެދުގަ އޮންނަންވާ ކަމެއްގެ ގޮތުގަ، އެއީ ސިޔާސީ ކަމެއްގެ ގޮތަކު ނޫން. ސިޔާސީ ވޯޓު ހޯދުމަށްޓަކާ ދީނީ ކަންކަން ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ވަރަށް ދެރަ ކަމެއް. އަދި އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އިސްލާމް ދީނަށް އަޅުގަނޑުމެންގެ އަންނަމުން ޒުވާން ޖީލްތަކުގެ ހިތްތަކުގަ އިސްލާމް ދީނަށް ދެވޭ ގަދަރު އޭގެ ސަބަބުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އިސްލާމް ދީނުގެ ކަރާމާތާ، ގަދަރާ، ހައިބަތާ، އިއްޒަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހިފަހައްޓާ ދޭނަން. އަޅުގަނޑުމެނެއް ދޮލަނގަކަށް ލައިގެނެއް އިރާދަކުރެއްވިޔާ ދީން ވިއްކާކަށް ނުނުކުންނާނަން. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އިސްލާމް ދީނުގެ ކަރާމާތާ، ގަދަރާ، ހައިބަތާ، އިއްޒަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހިފަހައްޓާ ދޭނަން. އަޅުގަނޑުމެނެއް ދޮލަނގަކަށް ލައިގެނެއް އިރާދަކުރެއްވިޔާ ދީން ވިއްކާކަށް ނުނުކުންނާނަން.